웹스퀘어 퀵하이드입니다. 스케줄 캘린더의 타이틀 포메터 속성에 대해 알아보겠습니다. 이 속성을 사용하면 스케줄의 타이틀 정보를 변환하여 표시할 수 있습니다. 사용 예입니다. 타이틀 포메터 속성으로 타이틀 변환을 수행할 함수를 지정하고 해당 함수를 직접 구현하십시오. 예제를 통해 확인해 보겠습니다. 상단은 인풋박스이고 하단은 스케줄 캘린더입니다. 브라우저에서의 모습입니다. 스케줄 캘린더의 셀렉터블 속성 값이 트루입니다. 따라서 날짜를 클릭해서 스케줄을 추가할 수 있습니다. 날짜를 클릭하고 텍스트를 입력하면 스케줄이 추가되고 입력한 텍스트가 스케줄 타이틀로 표시됩니다. 타이틀 포메터 속성 값을 scintitle 포메터로 설정해 보겠습니다. 그리고 scintitle 포메터 함수를 직접 구현해 보겠습니다. 인풋박스의 값과 타이틀 텍스트를 조합하여 타이틀을 설정하는 함수입니다. 인풋박스의 이름을 입력합니다. 날짜를 클릭하고 스케줄을 추가합니다. 타이틀 포메터 함수가 변환한 값이 스케줄의 타이틀로 표시되는 것을 확인할 수 있습니다. 또 다른 스케줄을 추가해 보겠습니다. 역시 타이틀 포메터 함수가 변환한 값이 스케줄로 표시됩니다. 웹스퀘어 퀵가이드를 시청해 주셔서 감사합니다. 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 타이틀 포메터 함수가 변환한 값이 스케줄의 타이틀 포메터 함수입니다. 타이틀 포메터 함수입니다. 타이틀 포메터 함수입니다. 타이틀 포메터 함수입니다.